สวัสดีครับ สวัสดีคุณผู้ชมทุกท่านครับ มื้อนี้ผมก็ได้ตำเล็บมือนางมาสู่กินเนาะครับ มาเด้อครับพี่น้อง มากินตำเล็บมือนางแซ่บๆนำกันครับนี่ เป็นตาแซ่บบ่ครับ นัวครับ เป็นคือบ่ท่อกันแท้บุล่ะ อวบๆเลยครับนี่ ข้าวปุ้น ผักกระถินครับ หรือผักเกษตรเนาะครับ บ้านผมเอิ้นผักเกษตร นี่แหละ เก็บเอาอยู่ข้างฮั้วนี่แหละครับ ข้าวปุ้นเส้นยาวๆ เส้นยาวเหนียวนุ่มครับ มาเด้อครับ บัดทีนี้ พันคำใหญ่ๆเบิ่งกันนะ เปลี่ยนท่านั่งดอก อวบๆ เด้งๆ ดึงๆ เลยครับเนี่ย คืออ่อนๆ พลอยๆ ซะล่ะ มีแต่ยอดงามๆ ครับ ผักเกษตร เก็บแล้วมันก็ปลูกใหม่ งามคัก ตำเองแซ่บเองครับ ดอกอัญชัน ได้ยินเสียงนกบ่ครับ แถวนี้นกมันหลายครับ ตำเคิ่งกิโลเด้อครับเนี่ย ได้มาเคิ่งกิโล นี่นะครับ แซ่บครับ จักหน่อยแดดกะไล่แล้วครับเนี่ย มาข้างหลังแล้ว มื้อนี้บ่ได้เฮ็ดงานครับ วันหยุด หยุดชดเชย ตำใส่ทั้งพริกแห้งพริกดิบครับเนี่ย โอ้ เผ็ดแฮงครับ แมงวันได้กินแนวกินแล้วก็มาแล้วครับ บัดทีนี้ ครับ ขอบคุณสำหรับการรับชมนะครับ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณครับ